마인크래프트 여러분들 그 사실 아나요? 침대를 지옥에 설치하게 되면은 폭발합니다. 자 보시죠. 자 침대 있죠? 우클릭! 이렇게 폭발합니다. 이 용암 왜 있지? 아무튼 침대를 지옥에 설치하고 우클릭을 하시게 되면 폭발합니다. 제가 그거 오늘 알았는데 대박이에요. 침대 설치하고 우클릭하면 폭발합니다. 침대 왜 이러는 건지. 침대가 폭탄이 되어버렸네요. 튕겨놓은 것도 꽤 오래, 꽤 멀리 튕겨. 그렇네. 거기에 가서 휴대폰을 많이 할 수가 있겠네. 일단은 이게 되게 신기해요. 어떻게 자꾸 이 집에서 이렇게 자꾸 터지지 않습니다. 혹시 터지거든요. 충분히 여기서 터지죠. 침대가 지옥. 그래서 이 지옥이 침대가 폭발하는 소식을 알고 계신 분들도 있지만 모르시는 분들을 위해서 제가 이렇게 좀 해봤습니다. 지옥이라 지옥 파괴입니다. 한국 파괴 아님 지옥 파괴. 이 사람 터지네. 자, 아무튼 크리에이티브 쓰고 하죠. 창조적으로 해서 붐, 붐. 자, 이렇게 요런 식으로 요렇게 난 붐. 폭발을 하겠는데 폭발을 해서 이 지옥이 난리가 났습니다. 폭탄 설치. 안쪽부터 bomb, 바깥쪽도 bomb. 자, 노클립 쓰죠. 노클립 써주고 이렇게 들어가지고 노클립 쓰면 붐, 붐. 하하하. 지옥 파괴 꽤 재밌어요. 그동안 지옥 무서워했는데 지옥이 무섭지가 않다. 퍼뜨려버려. 터뜨려버려. 그리고 제 친구 중에서 마크 렉이 걸려가지고 그게 안 되는 친구도 꽤 있거든요. 그거 어떻게 해서 안 되는 거죠? 그럼 일단 모두 리뷰 다 끝내고 일단 얘기하도록 하죠. 봄. 이렇게 침대가 좀 신기하죠? 침대가 이렇게 폭발을 하고 하니까 재미있고 뭐 하고 하니까 아이고 위로 좀 올라가자. 밖으로 나가자. 자, 일단 밖으로 나왔는데 야, 그거 있다. 네더 다가 설치하고 뿜. 하하하. 지옥에서 이런 게 될 줄 몰랐네. 지옥에서 침대 설치하고 터트리면은 꿀잼. TNT 이거 터트리려나? 뿜. 오, 아주 잘 터트리진 못하지만 터지긴 터지고 폭발을 시켜버리자. 두 개 같이 폭발함. 한꺼번에 설마 이거. 근데 이거 대박인데? 근데 이게 신기하죠? 침대가 폭발을 하다니. 말도 안 돼. 침대 폭발 사건. 봄봄봄봄봄. 봄봄봄봄. 봄봄봄봄봄봄봄봄봄봄봄. 봄.
빵빵빵빵빵. 지옥에서 이게 폭발을 하니까 되게 재밌죠. 꿀잼. 꿀잼, 꿀잼, 꿀잼. 꿀잼. 잘잼. 제일 소잼. 소름. 헉! 터트렸는데 용암 나옴. 자, 용암 근처에다가 침대 설치해볼까요? 용암 근처. 여기다가 여기도 용암 있네. 침대를 그 근처에다 딱 설치해주고 클릭 퐁 터뜨려주고 일단은 뽕 터지네. 잠깐만, 이쪽에 용암이 이게 흐르고 있는데 여기다가 침대를 그 와중 침대를 또 뽕. 지옥에서 이런 게 가능했다니. 지옥에서 침대 폭발 사건. 제가 이걸 왜 유튜브에 올리고 싶었냐, 신기해서입니다. 지옥에서 침대를 설치. 버전은 0.15.1입니다. 용암을림. 미안하다 지옥아, 어쩔 수가 없었어. 모두 리뷰를 위해서. 뿜. 헛. 자, 헛떡. 자, 더블 클릭해볼까요? 여기다가 더블 클릭. 침대 들고 지옥에다가 침대 들고 더블 클릭하면 폭발합니다. 들고 더블 클릭을 해주면 폭발합니다. 침대가 폭발하고 보시면 되죠. 자, 오늘 모드 리뷰는 지옥에서 했습니다. 자, 어떻게 잘 보셨다면 구독과 좋아요 눌러주시고 해주시기 바랍니다. 마지막은 서바이벌 해서 자, 오늘은 그만. 안녕.